렛츠고 머니스쿨, 오늘은 금융 사기에 대해서 알아보려고 합니다. 대표적인 게 보이스 피싱일 거예요. 보이스, 목소리. 보이스 피싱에서 피싱. 피싱이라고 하면은 낚시잖아요. 근데 여기에 스펠링을 보시면 P가 들어가 있거든요. 이 P는 뭐냐면요, 프라이빗 데이터입니다. 그래서 프라이빗 데이터, 여러분의 개인정보를 낚시처럼 낚는다 해서 보이스 피싱이라고 얘기하는 거고요. 요즘에는 문자 메시지 굉장히 많이 오잖아요. 링크를 누르는 순간 악성 코드가 깔리는 경우가 되게 많거든요. 여러 쇼핑몰 홈페이지라든지 이런 걸 가짜로 해놓는 경우도 많아요. 정말 비슷하게 만들고, 이런 거를 파밍이라고 합니다. 요즘에는요, AI 기술이 굉장히 발전을 하다 보니까 AI로 합성해가지고 엄마 나 돈 넣어줘 라거나 이런 식으로 사기를 치는 수법들도 많다고 하니까요. 이런 것도 조심하셔야겠습니다.